โยมพรธนา ปะโย บ้านแม่แจ่ม ปะกั๋นตี้วัดบรรพตสถิต ในคราวนั้นก็ฝากปู๋จากัณฑ์เทศน์มา พ่อดิเรก แม่นำ สุริยวงศ์ วังเหนือ ลำปาง ก็ฝากปู๋จากัณฑ์เทศน์มา นางสาวพนิตรา พรหมมินทร์ ก็ฝากปู๋จากัณฑ์เทศน์มาตวย พ่อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ฝากปู๋จากัณฑ์เทศน์มาตวย แม่น้อย แก้วประภา แม่ขัดจาน ก็ขอขอบคุณอนุโมทนา แม่ป้าน มณีชัย บ้านใหม่เจริญ เวียงกาหลง ก็ฝากปู๋จากัณฑ์เทศน์มาตวย แม่ล่า พิศร เวียงกาหลง ก็ฝากปู๋จากัณฑ์เทศน์มา แม่จันทร์ฟอง ละออ ฝากปู๋จากัณฑ์เทศน์มา แม่แก้วเรือน ยอดกันที เวียงกาหลง แม่เทียมจันทร์ วันเวียงป่าเป้า ได้ฝากปู๋จากัณฑ์เทศน์มาตวย ขอขอบคุณและอนุโมทนาตี้ได้ปู๋จากัณฑ์เทศน์มาในวันนี้ วันนี้จะได้เตสน์เตสนาธรรมกำเมือง เรื่อง ธรรมตี้จะได้มาเตสน์เตสนาในวันนี้ คือธรรมทรัพย์วิเศษนะ ทรัพย์วิเศษก็คืออริยทรัพย์เจ็ดประก๋านนี่แหละ พวกศรัทธาญาติโยมตังหลาย เกยเตสน์เตสนามาแล้วหลายเตื้อ หลายครั้ง ก็เปื้อเป๋นก๋านตอกย้ำ เปื้อหื้อเกิดความเข้าใจ๋แน่ชัด ชัดเจน ชัดเจนยิ่งขึ้น ก๋านฟังธรรม อานิสงส์ของก๋านฟังธรรมข้อต้นๆ เปิ้นบอกว่า ได้ฟังสิ่งตี้ยังบ่เกยฟัง สอง สิ่งตี้เกยฟังมาแล้วบ่เข้าใจ๋ชัด จะได้เข้าใจ๋ชัดยิ่งขึ้น นี่อานิสงส์ของก๋านฟังธรรม ดังนั้น จะไปเบื่อ จะไปก้าย ฟังหลายๆ เตื้อ เป๋นก๋านตอกย้ำหื้อเกิดความเข้าใจ๋ บางครั้งเฮาฟังไปแล้ว โอ้ บ่ชัดเจน ฟังไปแล้ว เออ มันเป๋นอะหยัง บ่เข้าใจ๋ชัด จะได้เข้าใจ๋ชัด แล้วจะได้น้อมนำไปประพฤติปฏิบัติหื้อมันถูกต้อง อย่างอี้เป๋นต้น ป้อออกศรัทธาญาติโยมตังหลาย เอาละ เปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาจาดก ธรรมกำเมือง เรื่องอริยทรัพย์เจ็ดประก๋าน ก็ขอตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัสสะ เอตา ธะนะ อัตถิ อิทธิยา ปุริสะ ตะถะลิโต อิทัง จีวิตันติ เอ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมาตั้งอกตั้งใจ๋ดาฟัง ฟังแล้วจุ่งดาจ๋ำ ฟังหื้อจื่อไว้ เอาเป๋นไม้ไต้ก๋มไฟ ส่องตางไปไปหน้า ยามอยู่โลกหล้าเมืองคน บ่ทารนร้อนไหม้ บ่ยากไร้หมองขี จักอยู่สำราญดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กล้าพราก ต๋ายเสียจากเมืองคน จักได้เอาตั๋วเอาต๋นไปเกิดในตี้ผาเสริฐเกษมใจ๋จะแลนา เย จะนา อันว่าคนฝูงใดมักใค่ปู๊นจากตางหมองผาน อยู่สุขสำราญจื้นจ้อย ตุ๊กข์ใหญ่น้อยหายหนี ยามดับอินทรีย์ม้วยม้าง ได้หนีแห่งอบาย ได้ผันผายไปเกิดในตี้ผาเสริฐเมืองคน หรือเกิดเมืองบนจั๊นฟ้า โขงแหล่งล่าโหหาหกสวรรค์ หรือเร็วปานไปรอดเวียงแก้วยอดเนรปาน สุขสำราญเตี้ยงเต๊า บ่ฮู้โศกเศร้าเคืองกา ติจะนา อันว่าคนตังหลายฝูงนั้นไส้ จุ่งแสวงหาไว้กับตั๋วกับต๋น ยังทรัพย์มงคลอันผาเสริฐ คืออริยทรัพย์เลิศเจ็ดประก๋าน เป๋นทรัพย์เจียงคานคุณมาก ปาหื้อป๊นจากตางอนาถา ดังจักพรรณนากล่าวจี้ หื้อแจ้งถี่ยาวไปบัดนี้แลนา สัทธาธนัง อันว่าทรัพย์เจียงคานบทเก๊า อันตี้พระพุทธเจ้ายอดจินมารได้เตสนาสอนบอกไว้ คือหากมาได้สัทธาธนัง มีใจ๋ฝักใฝ่เอื้อวางใจ๋เจื้อบ่สงสัย ในคุณพระรัตนตรัยเลิศแล้ว คือคุณแก้วสามประก๋าน ว่าพระจินมารปิ่นเกล้า คือพระพุทธเจ้ายอดศาสดา พระผู้มีพระญาณแจ้งจอดตรัสรู้รอดจุประก๋าน บ่มีอาจ๋ารย์กล่าวจี้ พระตรัสรู้แจ้งถี่เดียวดาย กิเลสหลายน้อยใหญ่ พระดับขาดหื้อหายสูญ พระเป๋นขุนนำโลกหื้อป๊นโศกเคืองกา มีคุณนาล้ำมอก ติดเตสนาบอกยิ่งใจ๋ หื้อได้หายมืดบอด ฮู้แจ้งรอดหันใส คนผู้ใดเจื้อมั่นบ่ไหวหวั่นเฟือนคอน ใจ๋บ่ถอนระพาก แม้นตุ๊กข์ลำบากปานใด ก็มีใจ๋เตี้ยงมั่น บ่บิดเบี่ยงลาหนี ปฏิบัติดีบ่ผ่อนเหมือนแต่ก่อนเดิมมา จื้อว่ามีศรัทธาผ่องแผ้ว ในพระแก้วเจ้ายอดจินมาร แถมประก๋านนึ่งไส้ จุ่งจ๋ำจื้อไว้เป๋นธารา ผู้มีศรัทธาเจื้อมั่นว่าบุญและบาปนั้นตวยเฮาเป๋นดังเงาบ่พรากหนีละจากตั๋วต๋น จื้อว่าเป๋นคนหนุ่มเฒ่าเสวยวิบากเก่าของใผของมัน บาปบุญตันตอบสาย ได้ร้ายและดี ผู้เคืองขีกั๋นอยากตุ๊กข์ลำบากตกผาน ย้อนเมินนานจาติก่อนมันได้หย่อนตางบุญ เต้าสร้างบาปหนุนติดต่อนักป้านป้อถมนา มันเกิดมาจาตินี้จึงตุ๊กข์ลำตี้เหลือใจ๋ ส่วนคนผู้ใดมั่งเต้าบ่ฮู้หม่นเศร้าหมองขี สำราญดีบ่ผ่อนย้อนบุญจาติก่อนตวยตัน คนอันนั้นมวลมากกรรมย่อมลากปาไป บ่มีใผจักอาจตัด ถ้าตัดกรรมขาดนี้เสียต๋น คนสร้างอกุศลถ้อยไร้ ย่อมเอาไม้เคืองขี คนสร้างกรรมดีต่างๆ บุญก็บ่ห่างหนีไก๋ ย่อมเป๋นปัจจัยส่งยู้ หื้อได้อยู่สุขเจยบาน สุขสำราญจื้นจอย บ่ตกต่ำก้อยอนาถา ผู้มีศรัทธาเตี้ยงมั่น บ่บิดเบียนเฟือนไหว นักปราชญ์ไขกล่าวจี๊ว่าแม่นตี้ศรัทธาทะนังแต๊แลนา ลางคนนั้นหนา มีศรัทธาบ่มั่นบ่เตี้ยง ฮู้ไหวหวั่นถอยหน ยามทารุณร้อนไหม้ หรือตุ๊กข์น้อยใหญ่มีมา บ่พิจารณาชั้นถี่ หื้อแม่นตี้ต๋ามธรรม บ่กึ๊ดเถิงกรรมถ้อยไร้ อันต๋นสร้างไว้เดิมอ่อน ลวดมีศรัทธาคอนตกถอย มีหน้าม้อยจางใจ๋ ลวดหนีไก๋แบบเบา หนีจากพระพุทธเจ้ายอดมุนี ไปอัญจุลีขาบไหว้ ยังต้นไม้ดอยผา ไหว้ยังทาขาผายเพศ ว่าเป๋นผู้วิเศษตรงกุณ อาจจะก๊ำหนุนหื้อได้ป๊นร้อนไหม้เฟืองกา ลางคนนั้นหนามืดบอดบ่ฮู้รอดอุบาย ฟังคนตังหลายต้านกล่าว บ่ฮู้ข่าวขียา ว่ามีผู้ตรงจาวิเศษ จบแจ้งเปตตรงญาณ แม้นอยู่ในสถานแห่งห้อง ผะเตศต้องแดนใด ก็มีใจ๋ลิงลู่แล่นไปสู่เร็วปาน อาภิวันขาบไหว้ ยกมือขึ้นไหว้เป๋นครู หนีจากสัพพัญญูยอดซอย ไปเป่าหิ่งห้อยแตนไฟ คนมีศรัทธาไหวดังอี้ ต้านกล่าวจี๊ว่าบ่ใจ้ศรัทธาอันผะเสริฐ บ่ใจ้อริยทรัพย์อันเลิศ ศรัทธาทะนังแลนา ข้อตี้สอง ศีลทะนัง อันว่าอริยทรัพย์อันผะเสริฐ มีคุณล้ำเลิศนำหน้า บทถัดมานั้นคือหากได้ดวงศีล อันเจียงจินใจ๋จ๊า บ่ว่าเป๋นศีลห้าประก๋าน หรือเจียงคานตังแปด ศีล 10 แขวดคุณหลาย ศีล 227 หมายสุดยอด ผู้บ่ละตอดยังศีล ได้อาจิณค่ำเจ๊า บ่หื้อศีลหม่นเศร้ามัวดำ ย่อมมีอานิสงส์นำมากกว้าง บ่อาจอ้างสังขยา ยามเมื่อเฮามรณากล้าพราก ต๋ายละจากเมืองคน ย่อมเอาตั๋วเอาต๋น หลีกเว้นหลบจากเส้นอบาย ได้ผันผายไปเกิดในตี้ประเสริฐสรวงสวรรค์ เหตุนั้นพระจอมธรรมปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูนำหมู่ ปาสัตว์เข้าสู่เนรปาน จึงว่าศีลเจียงคานบ่เศร้า เป๋นสอริยทรัพย์แห่งเจ้าอริยะแลนา หิริทะนัง อริยทรัพย์ อริยทรัพย์ถัดไปนั้น คือหากมาได้หิริแลนา หิริธรรมนั้นเป๋นกำเก๊าบาลี อธิบายจี๊บอก หากเป๋น ถ้าหากปู้นออกเป๋นอาแปรเป๋นไทย คือมีใจ๋หดย่อ เผิดละอายต่อบาปปาปกรรม ก คือบ่กระตำกรรมอันเป๋นบาป กรรมอันบ่สุภาพปามัว บ่เอาตั๋วเอาต๋นไปใฝ่ห้อยกับบาปใหญ่น้อยตังหลาย บ่ใจ้ละอายเผิดนาตั๋วคนโลกลาญิงจาย คนเต้าคะนิงสันส่อง แม้นต๋ามจ้องกองธรรม บ่กระตำกรรมอันเป๋นกรรมหยาบ ย้อนละอายต่อบาปแต๊ดีหลี แม้นบ่มีคนฮู้ บ่มีคนหัน ใจ๋ก็บ่ผันจ่องห้อย เปื้อจักเยียะกรรมจ๊าถ้อยใดๆ ต้านจึงไขกล่าวแก้ว่าเป๋นหิริเตี้ยงแต๊ต๋ามกองจ๊าแลนา บทถัดไป โอตตัปปะทะนัง อริยทรัพย์ถัดไปนั้นไส้ คือหากมาได้โอตตัปปะธรรม คือเป๋นก๋านกั๋วต่อกรรมหึกหยาบตี้จักมาเป๋นบาปติดต๋ามต๋น กั๋วต่ออกุศลวิบากอันจักลากปาไป บ่ใจ้กั๋วคนไก๋และใก้ จักฮู้ใคว่เล็งหัน เยียวเขามันตันกล่าว หรือเล่าซ้าวติฉินนินทา บ่ใจ้กั๋วต่ออาชญาโต้ษใหญ่ อันจักมาตกใส่เถิงตั๋ว ผู้มีใจ๋กั๋วต่อบาป แล้วเว้นจากกรรมยากาหยาบจุประก๋านจุอันอัน พระไขปันเป๋นเก๋ณฑ์ว่าอันนี้แม่นโอตตัปปะธรรมจะแลนา ปันดังลางคนนั้นเล่า ยามอยู่เป่าเดียวดาย คนญิงจายน้อยใหญ่ บ่อยู่ใก้กองต๋า มีใจ๋ปาลาหยาบจ๊า เยียะกรรมบาปก้าได้จุประก๋าน ยามลูกหลานอยู่ใก้ หรือคนน้อยใหญ่เล็งหัน ก็แสร้งตัดบันกรรมหยาบ บ่กระตำบาปเป๋นหน เหตุกั๋วคนใหญ่น้อย จักกล่าวถ้อยติฉินนินทรา กั๋วอาชญาต๊าวไท้ จักตกใส่ในตั๋ว ผู้มีความกั๋วดังอี้ มันบ่แม่นตี้โอตตัปปะจะแลนา บทถัดไป พาหุสัจจะธรรม อริยทรัพย์ถัดไปแถมเล่า นักปราชญ์เจ้าผู้มีผญาปัญญาได้ไขจ๋าบอกไว้ คือหากมาได้พาหุสัจจะธรรม คือได้ฟังธรรมหลายหลาก ได้เล่าเฮียนมามากหนำหนา ฟังเฮียนมาจบจอดตังตางโลกและตางธรรม ฟังแล้วจ๋ำจื้อไว้ บ่หื้อได้ลืมหาย ฟังธรรมหลายล้ำยิ่ง เฮียนมาจุสิ่งสรรพสิปปา เอาเป๋นมรรคาตางไต่ เอาเป๋นไม้ไต้ส่องตางต๋น ย่อมเป๋นมงคลอันผะเสริฐ ปาหื้อเกิดสวัสดี เกิดมีมาเป๋นดั่งศรัทธาหนุ่มเนา บ่ละฤทธิ์เก่าเดิมอ่อน จากเรือนนอนตี้อยู่เข้ามาสู่วัดวาอาราม แป๋งใจ๋งามอ่อนก้อม ยอมือน้อมฟังธรรม อันเป๋นกำโอวาทอนุสาสนาบวร คือเป๋นกำสอนร้อนๆ บ่มีเปือกมีซ้อนสอนมา หรือฟังจาดกนานาก่อนเก่า เล่าจาติประวัติเก่าเดิมอ่อน ของพระมุนียอดซอย กำสอนมีซ่อนๆ แฝงอยู่บ่อนภายใน คนผู้ใดองอาจจบฉลาดโดยผญา ฟังแล้วก็พิจารณาแกะไก้ เลือกเซาะไซ้เอาแก่นเอาสาร เอาเป๋นอาจ๋ารย์ตั๋วเก่า หรือไปเล่าไขจ๋า หื้อคนนานาน้อยใหญ่ได้ฮู้แจ้งไขว่ต๋ามธรรม ย่อมเป๋นบุญหนำอันปลายหลาก ปาป๊นจากอบายอันนึ่ง สิปะหลายปายนอก อันต้านบอกสอนปัน ก็ใส่ใจ๋จ๋ำไว้ นำไปใจ๊กับตั๋วกับต๋น ย่อมเป๋นมงกุลกุณใหญ่ ปาหื้อป๊นความยากไร้อนาถา ผู้มีสิปะสิปปาหลายหลาก ฟังธรรมมามากจบถอง ต้านว่าเป๋นเจ้าของอันผาเสริฐ คืออริยทรัพย์เลิศกับตั๋วกับต๋นจะแลนา อริยทรัพย์ถัดไปนั้น คือหากมาได้จาคะจะแลนา อันว่าจาคะนั้นจ๋ำแนกไว้เป๋นสอง คือสละเข้าของปายนอก ยกยื่นออกเป๋นตาน คือยกโภชนะอาหารข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบเครื่องใจ๊ แก่คนยากไร้อนาถา แก่คนชราแก่เฒ่า หื้อตานแก่สังฆะเจ้าภิกขุเถร ตังสามเณรใหญ่น้อย ด้วยใจ๋จื้นจ้อยจมบาน หรือสร้างสะพานข้ามแม่น้ำ โรงเรียนพร่ำหนตาง สร้างตังป่างยั้งจอด หื้อคนหิวหอดสำราญ สร้างวิหารพระธาตุ สร้างศาลาบาทโรงธรรม ต้านไขกำจี๊บอกว่าเป๋นจาคะตานปายนอกแต๊ดีหลี อานิสงส์มีบ่น้อยนัก จักติดจ่องห้อยเฮาไป ส่วนจาคะปายในนั้นเล่า นักปราชญ์เจ้าไขปันว่าคนสามัญโลกใต้ บ่ว่าน้อยใหญ่ญิงจาย ย่อมมีกิเลสหลายค้างข้องอยู่ในห้องหัวใจ๋ เป๋นดั่งไฟก๋องใหญ่ วู่เอ้าเอาไหม้วันคืน หื้อกังวลวื่นรอดร้อนเดือด บ่ฮู้เหือดมายหาย คือโลภะหลายล้ำตี้ มักตะหนี่นำหนา โกธาดำเขียวโขด บ่กึ๊ดเถิงโต้ษปายลุน โตสะหนุนฮาวหาด ป๋องพยาบาทตื้อเวร บ่หื้อตุ๊กข์เข็ญเมื่อซ้อย อันจักจ่องห้อยปาวาย โมหะหลายมืดบอด บ่แจ้งรอดต๋ามธรรม ตวยต๋ามกำต้านอู้แล้ว รีบหลั่งลู่ตวยไป กันคนใดนั้นโสด เล็งหันโต้ษปาปกรรม ก้อยวางต๋ามสวะป่อย ยังกิเลสตั๋วถ่อยในต๋น ย่อมเป๋นกุศลมากกว้าง ต้านกล่าวอ้างว่าจาคะปายในจาแลนา อริยทรัพย์ถัดไปนั้น คือหากมาได้ปัญญา คือมีผญาปัญญาองอาจจบฉลาด โดยสัพพะสิปปา ฮู้วิชาตางโลก ฮู้แจ้งไขว่ตางกองธรรม ฮู้ตางดำมืดเศร้า อันจักปาเข้าสู่อบาย ฮู้ตางขงขวายหลีกเลี่ยงต้อง ฮู้จักตางขึ้นสู่โขงสวรรค์ ฮู้ตางผายผันไปรอดเวียงแก้วยอดเนรปาน ฮู้ชนะนาน ฮู้ชำนาญดังอี้ ต้านพระกล่าวจี๊ว่าเป๋นคนมีปัญญาทะนังจะแลนา โส ส่วนเข้าของเงินคำเป๋นของภายนอก อันตี้ออกเหลือหลาย หรือขงขวายหามาได้ นำมาไว้หนำหนา คนกะนานาล้านโกฏิ ย่อมมีโต้ษมาปาน คือโจ๋รใจ๋หาญกล้าหยาบมาค่ำราบจิงเอาไป หรือบางเตื้อเกิดไฟวู่ไหม้หมดเสี้ยงไขว้กับต๋า ยามมรณากล้าพรากเข้าของหากมีหมายมีหลาย ลูกหลานลุมยื้อแย่ง ลู่จิงแบ่งเอาไป พ่องผิดใจ๋ได้น้อย ลวดเกิดถ้อยคดีความ เกิดลุกลามเกี่ยวข้องเถิงแห่งห้องโรงศาล หาคนชำนาญมาแก้ยื่นปั๋นแก่ทนาย ปางสุดป๋ายสุดซ้อยนั้นไส้ ทนายก็ได้ใจ๊แต๊ดีหลี เจ้าของต๋ายเป๋นผีกว่าจ้อย เข้าของทรัพย์สมบัติห้อยตวยไปก็บ่ได้ ลวดอาลัยเลย ต๋ายเป๋นผีเป๋นเปรตเข้าสู่เขตอบาย เป๋นตุ๊กข์หลายเอาไม้ เหตุบ่ฮู้จั้งใจ๊เงินคำ ส่วนมีหนำหรือน้อย อดใจ๋ก้อยกระตำบุญไป ย่อมเป๋นกุณอันประเสริฐ มาบังเกิดติดตั๋วติดต๋น เป๋นมงคลติดต่อ เป๋นข้าวห่ออันอาหาร ยามดับสังขารกล้าพราก ต๋ายเสียจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดตี้ประเสริฐเกษมใจ๋ ส่วนคนผู้ใดนั้นเล่ามีอริยทรัพย์เจ็ดประก๋าน แม้นเป๋นคนตุ๊กข์ผานกั๋นอยาก ตุ๊กข์ลำบากอนาถา พระพุทธาตี้ไหว้เตสน์เตสนาไว้เป๋นหมายว่าบ่ใจ้คนดายปางเป่า เป๋นคนมั่งเต้าแต๊ดีหลี ต๋ามดังตี้พระบาลีโอวาทได้สวดเป๋นคาถาว่า ยัสสะ เอตา ธนัง อัตถิ ปุริสัสสะ ว่าดังนี้เป๋นต้น อันว่าอริยทรัพย์เจ็ดประก๋านนี้เล่า เป๋นคุณมากเต้าเหลือหลาย บ่ว่าคนญิงจายน้อยใหญ่ ได้หอมยับไว้กับตั๋วกับต๋น พระทศพลยอดซอยว่าบ่ใจ้คนจ๊าถอยแต๊ดีหลี เป๋นคนมั่งคนมีมั่งเต้า จีวิตบ่สูญเปล่าเสียสูญ เหตุนั้นเล่าควรหนุ่มคนหนุ่มเฒ่าญิงจาย ขอปะกั๋นรีบขงขวายเซาะไส้ หามาไว้กับต๋นยังอริยทรัพย์มงคลอันประเสริฐ คืออริยทรัพย์เลิศเจียงคานตังเจ็ดประก๋านนั้นโสด บ่มีโต้ษมาหนุน มีแต่กุณมากล้ำ หื้อล่วงล้ำเครื่องขี หื้อสวัสดีโจ๊ะจ้อยโจด บ่มีตุ๊กข์โต้ษมาพ่องมาปานมาเบียดมาเบียน ได้แต่สุขเสถียรเตี้ยงเต้า ตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กล้าพรากต๋ายละจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดตี้ประเสริฐเกษมสรีตี้เจยบานจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังอริยทรัพย์เจ็ดประก๋าน ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกปื๊นเมืองเหนือ ผูกเดียวจบ อริยทรัพย์เจ็ดประก๋านก็จบลงเปียงแค่นี้ พวกศรัทธาญาติโยมตังหลาย กำว่าอริยทรัพย์ อริยะแปลว่าประเสริฐ ทรัพย์ก็หมายถึงสิ่งของ ถ้าเป๋นทรัพย์ภายนอก ก็มีข้าวของเงินทอง เครื่องกิ๋นเครื่องใจ๊ ข้าวป๋าอาหาร อย่างนี้เปิ้นฮ้องว่าทรัพย์ภายนอก ตี้ดิน ตี้อยู่ตี้อาศัย นี่เปิ้นฮ้องว่าทรัพย์ภายนอก เป๋นของบ่ยั่งบ่ยืน เป๋นของบ่จีรังยั่งยืน ยิ่งมีนักยิ่งเป๋นห่วงนัก ย่อมเสียไปหายไป บ่จีรังยั่งยืน ถ้าบ่ประคับประคองใจ๊จ่าย บ่ควบคุมในก๋านดูแล ก็ย่อมเป๋นพิษเป๋นภัย บางครั้งบางทีมีก๋านแก่งแย่งชิงดีชิงเด่น แม้แต่ครอบครัวเดียวกั๋น ลูกเต้าหลานเหลน มีก๋านฆ่ากั๋นฟันกั๋น ก็ด้วยอาศัยทรัพย์ภายนอก มันบางครั้งเป๋นบ่บริหารในตางตี้ถูกตี้ต้อง ขาดศีลขาดธรรม ก็ย่อมปาหื้อก๋านเดือดร้อนวุ่นวาย ส่วนอริยทรัพย์นี่ พวกศรัทธาญาติโยม อริยะแปลว่าประเสริฐ ทรัพย์หมายถึงสิ่งของ สิ่งของอันประเสริฐเจ็ดประก๋านดังตี้กล่าวนั้นก็คือทรัพย์ตี้ประเสริฐตี้ทุกคนจะต้องหาไว้ จะต้องเป๋นติดตั๋วไว้ เพื่อจะได้ติดตั๋วเฮาไปเถิงภพหน้าจาติหน้า ทรัพย์ภายนอกนั้นแม้แต่แดงเดียวบ่สามารถตี้จะนำไปได้ แม้บ่จะนำไปได้ แม้แต่อมไว้นั่นยังปริศนาธรรม เปิ้นเอา ป้อเหยแม่เหย อมไว้เน่อ เปื้อเอาไปใจ๊ภพหน้าจาติหน้า ก็ไปบ่ได้ แม้แต่แดงเดียว ส่วนอริยทรัพย์ตี้เฮาจะต้องมีไว้นั้นก็คือ นึ่ง ศรัทธา พวกศรัทธาญาติโยมตังหลาย กำว่าศรัทธาแปลว่าความเจื้อ ศรัทธากับความเจื้อนั้นก็มีหลายอย่าง ศรัทธา นึ่ง ศรัทธาญาณวิปปยุต เจื้อในสิ่งตี้บ่มีเหตุมีผล เปิ้นฮ้องว่า อู้ง่ายๆ ว่าเป๋นคนหูเบาอะ เจื้อง่าย เปิ้นว่าอันนั้นดี อันนี้ดี ก็ไป ปากั๋นไปไหว้ ปากั๋นสัก อันเป๋นศักดิ์สิทธิ์ ต้นกล้วยออกเป๋นอย่างนั้นนี้ ปากั๋นไปไหว้ ไปไหว้ต้นบ่าป๊าว ไปไหว้จอมปลวกอย่างเงี้ย นี่เนี่ย ขาดความเคารพนับถือ ในฐานะตี้เฮาเป๋นชาวพุทธ ต้องมีปัญญา เจื้อในสิ่งตี้มีเหตุมีผล เจื้อว่าทำดีได้ดี ทำชั่วได้ชั่ว เจื้อว่าพระพุทธเจ้ามีจริง เจื้อว่าพระพุทธเจ้าได้ตรัสรู้จริง นี่เป๋นศรัทธาแต๊ เจื้อในพระรัตนตรัย เลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ เจื้อว่าบาปมีจริง กรรมมีจริง นี่ อันนี้เปิ้นฮ้องว่าศรัทธาแต๊ ศรัทธาญาณสัมปยุต เจื้อสิ่งใดต้องมีปัญญา ต้องมีความเจื้อตี้มีปัญญาประกอบ นี่เปิ้นฮ้องว่าศรัทธาญาณสัมปยุต สอง จะต้องเป๋นคนมีศีลนะ ศีล รักษากายวาจาหื้อเรียบร้อยดีงาม มีศีลห้าประจ๋ำ มีศีลแปดเสริมเข้าไป เพื่อเพิ่มบุญญาบารมี เหตุใดจึงมีศีลแปด ก็เพราะเพื่อ เฮามีศีลห้าอยู่แล้วเนาะ เพื่อเพิ่มบุญญาบารมีหื้อนักขึ้นไปแหม ก็ไปปฏิบัติ อย่างตี้เปิ้นไปนอนวัดก๋างพรรษา 3 เดือน 13 ศีล ไปเพิ่มบุญญาบารมีของตนหื้อนักขึ้นแถม แน่ นี่นอกจากศีลห้าแล้วก็ไปเพิ่มศีลแปด สามเณรก็มีศีล 10 ตุ๊เจ้าก็มีศีล 227 อย่างนี้เป๋นต้น บอกศรัทธาญาติโยมตังหลาย นอกจากข้อตี้สอง ข้อตี้นึ่งมีศรัทธา ข้อตี้สองมีศีล ข้อตี้สามหื้อมีหิริ ความละอาย หิริคือความละอายต่อบาป จะทำอะหยังลงไปบ่กล้า กั๋วบาป กั๋วบาป กั๋วกรรมมา กั๋วบาป กั๋วบ่กล้า บ่ใจ้ว่าอาย บ่ใจ้อายต่อคนนั้นคนนี้นะ อายต่อบาปกรรม หิริ ความละอาย โอตตัปปะ ความเกรงกั๋วต่อกรรมตี้จะมาต๋ามสนอง อย่างจะฆ่าสัตว์เนี่ย อู้ กั๋วกรรมแต๊เน่อ กั๋วกรรมตี้เปิ้นจะมาฆ่าเฮา จะทรมานสัตว์ เฮาก็กั๋วเปิ้นจะมาทรมาน อันนี้เปิ้นฮ้องโอตตัปปะ ความเกรงกั๋วต่อบาปกรรมตี้จะมาต๋ามสนอง พ่อศรัทธาญาติโยมตังหลาย เวลามีน้อยไล่มาเรื่อยๆ ข้อตี้สาม หิริ ความตี้สี่ โอตตัปปะ ข้อตี้ห้า พาหุสัจจะ พาหุสัจจะหมายเถิงก๋านได้ยินได้ฟังมานักเนี่ย ป้อศรัทธาญาติโยมตังหลาย เปิ้นเตสน์เตสนาธรรมตี้ไหน เปิ้นอบรมตี้ไหน เฮาก็ไปขอไปฟังไปได้ยิน เปื้อจะได้ประดับความฮู้นี่ ก๋านได้ยินได้ฟังเปื้อจะมาประกอบกับก๋านดำรงชีวิตของเฮาหื้อได้ ก๋านครองชีพจะได้ราบรื่น ก๋านได้ยินได้ฟัง ก๋านได้ฮู้ก็เป๋นอันดีอันดักของหมู่เฮาตังหลาย เปื้อจะได้น้อมนำประพฤติปฏิบัติในตางตี้ดีตี้งาม ประก๋านตี้หก จาคะ ก๋านเสียสละ ทั้งตางก๋าย ตางวาจา ตางใจ๋ ตางก๋ายก็เสียสละ จ้วยก๋านจ้วยงาน จ้วยก๋านจ้วยงาน เสียสละสิ่งของอันเป๋นของใจ๊ของสอย ก๋านสละหื้อตาน หื้อตาน ก๋านสงเคราะห์ หื้อด้วยน้ำจิตน้ำใจ๋ หื้อด้วยความตั้งอกตั้งใจ๋ ก๋านหื้อนั้น ก๋านเสียสละนั้นหื้อด้วยสองประก๋าน หื้อด้วย เปิ้นฮ้องว่าหื้อด้วยอามิสตาน อามิสคือสิ่งของ ข้าวป๋าอาหาร เครื่องใจ๊ไม้สอย ตี้อยู่ตี้อาศัย ตี้เฮาปอตี้จะเสียสละแบ่งปั๋นหื้อคนอื่น คนตุ๊กข์คนยากคนจ๋น แบ่งปั๋นหื้อ สงเคราะห์แก่คนตี้ยากไร้ คนอนาถา พิกลพิการ เสียสละหื้อแก่ผู้ตี้ประสบภัยต่างๆ นานา น้ำท่วม ไฟไหม้ ถูกวาตภัยลมหลวง โอ้ เสียหาย ไปจ้วยอย่างอี้ ปี้น้อง เปิ้นว่าสงเคราะห์อนุเคราะห์ จาคะ เสียสละสิ่งของ ก๋านหื้อตาน ก๋านหื้อธรรมะเป๋นตาน ก๋านได้ฮู้ ได้ปอตี้มีความฮู้ความเข้าใจ๋ ได้ฟังมานัก ได้มีความเข้าใจ๋ในเนื้อหาสาระกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า เอาไปบอกไปกล่าวแก่คนตี้บ่ฮู้ หื้อฮู้ เอาไปบอกแก่ลูกแก่หลาน แก่ญาติปี้น้องวงศา อันนี้เปิ้นฮ้องว่า ป้อศรัทธาญาติโยม ได้หื้อธรรมเป๋นตาน นี่ บ่ใจ้ ก๋านหื้อธรรมนั้นบ่ใจ้มีเฉพาะพระสงฆ์องค์เณรครูบาอาจ๋ารย์เต้าอั้น ป้อศรัทธาญาติโยม เอาไปบอกไปกล่าว เอาไปอู้ไปจ๋าแก่คนตี้บ่ฮู้ หื้อได้ฮู้ หื้อเข้าใจ๋ นี่ก็ถือว่าป้อศรัทธาญาติโยมตังหลาย ได้หื้อธรรมะเป๋นตาน เป๋นบุญเป๋นกุศลแก่ป้อศรัทธาญาติโยมตังหลาย นี่เปิ้นฮ้องว่าจาคะ ก๋านบริจาค เสียสละก๋ำลังความกึ๊ด เสียสละก๋ำลังจิตก๋ำลังใจ๋ นี่ ทั้งตางก๋าย ตางวาจา ตางใจ๋ เสียสละด้วยความบริสุทธิ์ใจ๋ เสียสละบริจาคสิ่งของ นี่เป๋นบุญเป๋นกุศล ฝากฝังไว้เป๋นอริยทรัพย์อันข้อตี้หก ส่วนข้อตี้เจ็ด ปัญญา ปัญญาความรอบรู้ ป้อศรัทธาญาติโยมตังหลาย คนเฮาจะต้องมีความฮู้ทั้งตางโลกและตางธรรม จะฮู้ทั้งตางโลกนี่บ่เปียงปอเน่อป้อ เฮาไปหันบางตี้บางแห่ง เฮาได้ยินข่าว โอ้ คนนั้นคนนี้ จบปริญญาโท จบปริญญาเอก จบตางโลกมา โอ้ เอาความฮู้ความฉลาดตี้จบตางโลกนะ เอามาคดมาโกง หันว่าตั๋วมีความฮู้ความฉลาด เอามาคดมาโกง มาหลอกมาลวงคนตี้บ่ฮู้บ่เข้าใจ๋เนี่ย เพราะมีความฮู้แต่ตางโลก แต่ขาดศีลขาดธรรม ขาดศีลขาดธรรม ดำรงชีวิตไปก็บ่ราบรื่น กิ๋นเอาของฮ้อน แล้วสิ่งเหล่านี้มันก็บ่เป๋นจีรังยั่งยืน มีแต่ความโลภ มีแต่ความโลภ อาศัยกิเลสพอกตั๋วเองไปเรื่อยๆ โดยบ่นึกเถิงศีลธรรม ดังนั้นพ่อออกศรัทธาญาติโยมตังหลาย ต้องฮู้ตางโลกตวย ต้องฮู้ตางธรรมตวย เถิงจะดำรงชีวิต ประคับประคองก๋านดำรงชีวิตของตนไปอย่างราบรื่น ดังนั้นจึงขอฝากไว้กับพ่อออกศรัทธาญาติโยมตังหลายว่า ทรัพย์ภายนอกก็ต้องมี ต้องใจ๊ ต้องกิ๋น ต้องหามา แต่หื้อหามา หื้อจั้งกิ๋น จั้งใจ๊ และบริหารหื้ออย่างไปด้วยความราบรื่นดีงาม แต่สิ่งตี้สำคัญตี้สุดตี้เฮาจะต้องฮิหาไว้ นั่นก็คืออริยทรัพย์ คือศรัทธาความเจื้อในพระศาสนา เจื้อประกอบไปด้วยปัญญา สอง จะต้องประกอบไปด้วยศีล ก๋านฮักษากายวาจาหื้อเรียบร้อยดีงาม ประก๋านตี้สาม หื้อมีหิริ ความละอายต่อบาป นะ จะทำอะหยังอายต่อบาป โอตตัปปะ เกรงกั๋วต่อกรรมตี้มันจะมาต๋ามสนอง พาหุสัจจะ เป๋นคนได้ยินได้ฟังมานัก จาคะเสียสละทั้งตางก๋าย เปิ้นทำบุญตี้ไหนไปจ้วย จ้วยไป จ้วยแป๋ง จ้วยสร้าง จ้วยเสียสละทรัพย์สมบัติตี้เฮาปอตี้จะเสียสละดับได้ เสียสละไปโดยบ่กระทบกระเทือนครอบครัว บ่กระทบตนเอง เฮามีน้อยตานน้อย มีนักก็ตานไปต๋ามฐานะของเฮาตี้มีนัก จะไปเอาคนตุ๊กข์มาเป๋นประมาณ เฮาจะก๋ายเป๋นคนตุ๊กข์คนยาก ทั้งๆ ตี้เฮาเป๋นคนมั่งคนมี ตานไปเต๊อะ ป้อออกศรัทธาญาติโยมตังหลาย อย่าไปหื้อมันเดือดร้อนครอบครัว เดือดร้อนตั๋วเอง ปาจาคะ ก๋านเสียสละทั้งตางทรัพย์และตางธรรม ประก๋านสุดท้าย หื้อมีปัญญา ความรอบรู้ ทั้งตางโลกและตางธรรม จะนำปาเฮาไปสู่ภพภูมิตี้เป๋นสุข เป๋นสุขเบื้องหน้า อันนี้เป๋นตางเลือกตี้เฮาจะต้องไปสู่มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติอย่างแน่นอน ป้อออกศรัทธาญาติโยมตังหลาย เจ๊านี้ขอฝากไว้สำหรับอริยทรัพย์ ทรัพย์อันประเสริฐตี้จะต้องมีไว้ หาไว้ อย่าได้ประมาทว่า โอ้ ข้ายังหนุ่มยังแน่นอยู่ ข้ายังจะต้องอยู่ไปเมินอยู่ เรื่องอย่างอี้ก้อยว่ากั๋นทีหลัง นี่ถือว่าเป๋นคนประมาทในวัย เป๋นคนประมาทในชีวิต คนเฮาบ่แน่นอน บางคนต๋ายในต๊อง บางคนเป๋นละอ่อนต๋าย วัยรุ่นต๋าย เป๋นคนมันบ่แน่นอน ป้อออกศรัทธา กึ๊ดได้รีบทำในขณะนี้ เวลานี้ วันนี้ จะไปอ้างพรุ่งนี้ จะไปอ้างวันฮือ จะไปอ้างปี๋หน้า จะไปอ้างปี๋ใน ถือว่าประมาท พระพุทธเจ้าตรัสว่า ก๋านพิจารณาเถิงความต๋าย หื้อพิจารณาทุกลมหายใจ๋ ว่าอย่างอี้ ป้อออกศรัทธาญาติโยมตังหลาย เจ๊านี้ขอยุติในก๋านเตสนาธรรม อริยทรัพย์อันประเสริฐไว้เปียงแค่นี้ เวลาตี้เหลืออันนิดน้อยนี้ ใผตี้จะโทรมาอู้มาจ๋า 081 289 8992 ป้อออกศรัทธาญาติโยมตังหลาย บ่ได้ปะกั๋นมาเป๋นเดือน บ่ได้ปะกั๋นมาเป๋นเดือน อู้จ๋ากั๋นพ่องเน่อ 081 289 8992 เปื้อบ่หื้อได้ลืมกั๋น ญาติธรรมตังหลาย บ่หื้อได้ห่างเหินกั๋นไปนัก อาตมาบ่ได้มาปบปะกับป้อออกศรัทธา วันนี้มีโอกาสมาแตนต้านพระครูอภิวัฒนวิกรม เจริญปอน ไหว้สาค่ะพระครู โอ้ แม่จันสม ฟังอยู่เนาะ ของเฮากั๋นทั้งส โอ้ แม่จันสมปัญญา บ้านบวกก๋าง ขอบริจาค 200 บาท ปู๋จากัณฑ์เทศน์ สัพพะตานัง ธัมมะตานัง จินาติ ก๋านหื้อธรรมเป๋นตาน เป๋นก๋านตานอันยอดยิ่ง แม่อุ๊ยจันสม ขอเจริญปอนเน่อแม่อุ๊ยเน่อ เจ้า บุญรักษา สาธุ บุญรักษา ใจปัญญาเน่อ เออ ใจปัญญา ใจปัญญา แม่อุ๊ยจันสม ใจปัญญา บ้านบวกก๋าง สันก๋ำแปง ขอเจริญปอน เออ มีสุขเจ้นเดียวกั๋น ปี๋ใหม่นี้เน่อ สังขารล่อง เจริญปอน บุญรักษา สังขารล่วงไปก็ขอหื้อป้อออกศรัทธาญาติโยมตังหลาย ปี๋ใหม่ก็ขอหื้อได้อยู่ร่มเย็นเป๋นสุขเหมือนกั๋นจุคู่จุคน เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อบุญธรรม ป้อบุญธรรม ครับ สุขสบายดีเนาะ ครับ สบายดี ขอบคุณ ครับ ขอบคุณนี่ตี้ปู๋จากัณฑ์เทศน์มาเน่อ ครับ ครับ ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า บุญรักษาเน่อ ป้อบุญธรรมเน่อ โอ้ เสียงตัดไป ตัดไปเอง เสียงตัดไป ปี๋ใหม่ สิ่งใดตี้ปี๋เก่าผ่านไป ลืมมันไป อันตี้บ่ดีบ่งาม สิ่งใดตี้ดีตี้งาม ก็ขอรักษาไว้เหมือนเกลือรักษาความเค็ม หื้อได้ดำรงชีวิตไปอย่างราบรื่น มีศีลมีธรรม ก็ขอหื้อมีความสุขก๋าย สุขภาพแข็งแรง สำคัญตี้สุด ป้อออกศรัทธาญาติโยมตังหลาย สุขภาพแข็งแรง บ่มีโรค บ่มีโรค คือลาภอันประเสริฐ นี่เปิ้นว่าอย่างนั้น โอ้ มีเงินมีทองมากนา มากมาปาป้าน แต่สุขภาพบ่ดีนี่ ป้อออกศรัทธาญาติโยมตังหลาย โอ้ บ่ใค่มีความสุข ดังนั้นถ้ามีสุขภาพแข็งแรงเนี่ย โอ้ ก็ขอสุขภาพ มีรักษาสุขภาพด้วยก๋านกิ๋น กิ๋นตี้ของตี้มีคุณภาพ เจริญปอน ไหว้สาครับตุ๊ลุง โทรมาจากไหน ครับเน่อ ป้อหนานประเสริฐนาน้อยนะ โอ้ ป้อหนานประเสริฐนาน้อย โอ้ ชัดเจนดีเน่อ จากน่าน ฟัง ครับ เออ ขอบคุณป้อหนานเน่อ ครับ ครับ เทศน์ก็มีสาระประโยชน์ เดี๋ยวฟังแล้ว โอ้ ได้กิ๋นอกกิ๋นใจ๋มากตุ๊ลุงครับ โอ้ ฟังไปเรื่อยๆ ฟังไปเรื่อยๆ เป๋นโอสถ เป๋นยา รักษาจิตรักษาใจ๋ ปีใหม่ผ่านมา ขอหื้อตุ๊ลุงได้อยู่ดีมีสุขนะครับ เออ เช่นเดียวกั๋นเน่อ ป้อหนานเน่อ ไปครับ อย่าได้เจ็บได้เป๋น ขอเอาพระคุณเจ้าคุณศีล เออ เช่นเดียวกั๋นเน่อ ป้อหนานเน่อ รักษาตุ๊ลุงหื้ออยู่ดีมีสุข หื้อมีเหงา รักษาวาสนานักเน่อ โอ้ บุญรักษา อยู่ดีมีสุข อาตมาได้ใจ๊เวลามาครบพอดี ป้อออกศรัทธาญาติโยมตังหลาย อาตมาก็ขอนำรายก๋านมรดกธรรมกำเมืองตี้มาแตนต้านพระครูอภิวัฒน์ในวันพุธนี้ ก็ขอทุกท่านอยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจคมีลาภ หิมาก้าขึ้น อายุ วัณโณ สุขัง พลัง